সর্বপ্রথম জিবরাইল আমিন আইয়েরে আঁরার নবীরে হদ্দে, "ইকরা, ফর।" কি ফইত্তো হইয়ে দে? যেইল্লা ফন্না নয়। আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো, হদ্দে যে হনো ফন্না ফরন্নান জায়েজ নাই। কিয়া? বর্তমান চতুর্মুখী যেভাবে ফিতনা, অনর ইমান আমল হারি লইবল্লাই, এডে শুধু এক ডাহদি নয় জাল, চতুর্মুখী জাল বই। বাজারত উগ্গা বই আছে, ইবার নাম অইলদে কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। অনে যদি বইও দেইলে, প্রাথমিকভাবে লাগিব দে ইবা কেন মুহাদ্দিস সাহেব হুজুরে লেইক্কে দে। অথবা ইবা পটিয়া মাদ্রাসার হনো বড় মুহাদ্দিস সাহেবে লেইক্কে, অথবা আটহাজারীর হনো বড় মুহাদ্দিস সাহেবে লেইক্কে। কিয়া? কোরআনর আলো দিয়েরে জন্নতর ফথ দেহাইবল্লাই ইবা কোরআন হাদিসর আলেম অওয়া ন ফরিবো না? কিন্তু এই বই ইবার লেখক অইলদে একজন খ্রিস্টান। সমস্ত হতা বেগ্গিন সহি, শুধু এক জাগাত যাইয়েরে এক্কান বেশ কম গরি গিয়ে কি, আদম যেহেতু পাপিষ্ঠ, এই আদমের ঘরে যত নবী রসুল আগমন করেছে, সমস্ত নবী রসুলগণ পাপিষ্ঠ। নাউজুবিল্লাহ। ইমান থাইবো না? চতুর্মুখী, এতল্লাই যে হনো উগ্গা ছোডত্তুন ছোড রেসালা, অনে যদি ধর্মীয় এইল্লা হনো পুস্তক ফইত্তো চাইলেও, অনল্লাই জরুরি দে হনো একজন হক্কানি উলামায়ে কেরামর হাঁছে আই দেহাইবান, হুজুর, এই বই আঁই ফরিত ফাইজ্জুম নে ন ফাইজ্জুম? চতুর্মুখী ফিতনা। হযরতে জিবরাইল আলাইহিস সালাম আল্লাহর পয়গম্বরর সামনে আইয়েরে হদ্দে, "ইকরা, ফর।" আঁরার নবী হদ্দে, "মা আনা বিকারিইন, আঁই ফরিত ন জানি।" প্রথম তফসির। কিয়া? আঁরার নবী আছিল দে উম্মি। উম্মি মানে কি হইলাম দে? যিবা দুনিয়াত হনো কিয়ার হাঁছে ন যায়। আচ্ছা, আজ ফইজ্জন্ত হনো শিক্ষকে দাবি গরিত ফারিবো নে, তোঁয়ারার বিশ্বনবী মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইবা আঁর ছাত্র, হইত ফারিবো নে? হনো প্রতিষ্ঠানে দাবি গরিত ফারিবো নে, ইবা আঁরার ফাজেল, এন হইত ফারিবো নে? কিয়া? আল্লাহর পয়গম্বরে বয়ান ফরমার, "আল্লামানি রব্বি ফাআহসানা তালিমি, আদাবানি রব্বি ফাআহসানা তাদিবি।" আঁরে জাহের বাতেন শিক্ষা দীক্ষা, এলম আমল, তালিম তরবিয়ত, তাআল্লুম তাফাক্কুহ, উভয়ানর শিক্ষক অইয়্যে দে একজন, ইবা অইয়্যে দে আল্লাহ। আল্লায় নিজ দায়িত্বে আঁরে সমস্ত তালিম তরবিয়ত বেগ্গিন নিজ জিম্মায় আল্লায় আঁরে শিক্ষা দান গরিগিয়ে। পৃথিবীত হনো কিয়ার হাঁছে আল্লাহর পয়গম্বর উগ্গুয়া আলিফ ন ফরে, পৃথিবীত হনো প্রতিষ্ঠানে দাবি গরিত ফাইত্তো নয়, মুহাম্মদ আমাদের ছাত্র, হনো শিক্ষকে দাবি গরিত ফাইত্তো নয়, মুহাম্মদ আমার ছাত্র। আল্লাহর পয়গম্বরর সরাসরি উস্তাদ অইয়্যে দে একজন, ইবা অইয়্যে দে আল্লাহ। উম্মি লকব, মাহে আরব, মরকজে ঈমান। উম্মি লকব, মাহে আরব, মরকজে ঈমান। হর এলম আমল রা তু মুদারি ও মুদিরি একতা, কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল নজিরি। আদম বসফে মাহশর জুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। হদিন এলম আছে দে, সিনাত্তুন সিনাত যাইবো। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর সর্বপ্রথম আল্লাহর পক্ষত্তুন যে আয়াত্তুন নাজেল অইয়্যে, এই আয়াত্তুন অনরার সামনে তেলাওয়াত গরি। যেই যুগত নাজেল অইয়্যে যুগ ইবারে হয় দে আইয়ামে জাহেলিয়ত। সমস্ত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, মিথ্যা, খুনি, সন্ত্রাসী, চুরি, ডাহাতি, যত প্রকারর অন্যায় আছে, বেয়াগ্গিন যেই যুগত বিদ্যমান, চলমান, এই যুগত সমগ্র পৃথিবীরে নতুন রূপে রূপান্তরিত গরি, সমগ্র পৃথিবীত্তুন অন্যায় অত্যাচার দূরীভূত গরি, ইনসাফ, ন্যায়, সত্যরে প্রতিষ্ঠিত গরিবাল্লাই যেই ঐশী বাণী আল্লায় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅরে নাজেল গরি গিয়ে, এডিয়ার প্রথম শব্দ অইয়্যে দে ইকরা, ফর। চলেদ্দে চুরি, আল্লাহ হদ্দে ফর। চলেদ্দে ডাহাতি, আল্লাহ হদ্দে ফর। চলেদ্দে সমস্ত অন্যায়, পাপাচার, জুলুম, আল্লাহ হদ্দে ফর। দেহার মুখত লাগেদ্দে ন হাডে ফান। বিয়ার বাড়িত অইন দিলে মিষ্টি লই যাইবো নে, ভিজা খেতা লই যাইবো দে? এডে হতা দুয়ারাই ফুছার লই ন ফারে দে না? আর ইয়ে থিয়াই দেইক্যে তুমি ফান, এই, অত। এডে আই বইয়ো নি, নইলে এক্কা ন দেহি ফান, দূরে যাও গই না কেন? হদুন ইমাম বুখারী মাদ্রাসার সভাত আইস্যে, আরমানি সাব হুজুরে হইলে ফান, আর হদুন সভার দিন ইমাম বুখারী মাদ্রাসাত আইস্যে। বেশ কম নাই নি? যারা ইমাম বুখারী মাদ্রাসার সভাত আইস্যে, ইতারা আইয়েরে প্যান্ডেলত বইবো। ভাত কি অইবো? হতা ন হাইলে মানুষ মরি যাইবো নি? অনরা যদি বেয়াদবি ন ধইল্লে এক্কা মাঝে মাঝে মাতিত ফারিবেন না? চা হন চাই, বিয়ার বাড়িত যদি অইন ধরে, এডে কি মিষ্টি লই যাইবো দে, নাকি ভিজা খেতা লই যাইবো দে? ভিজা খেতা ন ফাইলে হমার ফায়ার সার্ভিসত হবর দি যা ফরিবো। ইয়া সমগ্র পৃথিবীত চলেদ্দে অন্যায়, জুলুম, মিথ্যা, শিরিক, কুসংস্কার, চুরি, ডাহাতি, সন্ত্রাসী, আপন কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরানি, ইন বেগ্গিন চলমান, ইন বেগ্গিন এক সাইডে রাহি, সর্বপ্রথম আল্লাহ হদ্দে ইকরা, ফর। কেন? হদ্দে ও সমস্ত অন্যায় অত্যাচার ইন কিয়ল্লাই অর আগে ইয়ান বাইর গরো। আইজা সারা পৃথিবীর মধ্যে অভিযোগ অইয়্যে দে এক্কান। কিয়ারে কিয়া ন মানের দে। বাফে হদ্দে ফুয়ায় আঁরে ন মানের। মোহতম সাব হদ্দে উজুত্তানা ন মানের। উজুত্তানা হদ্দে ফুয়ালে ন মানের। নেতা হদ্দে কর্মীয়ে ন মানের। সদরে হদ্দে কর্মচারীয়ে ন মানের। জামাইয়ে হদ্দে বউঅলে আঁরার হতা ন মানের। সারা পৃথিবীত শুধু ন মানানির অভিযোগ, কিয়ারে কিয়া ন মানের। কিয়া ন মানের, ইয়ান হনিক্কায় ন চার। তো আইন গইল্লে অইবো না? আঁই যদি আইন গরি দি, সমস্ত ফুয়াত্তুন বাফর হতা মানা ফরিবো। হদিন জিনিস আছে দে আইন গইল্লে ন অয়। ইভটিজিংর আইন গরি গিয়ে, হনো যুবকে যদি হনো যুবতীরে উত্তেজিত গরে, ইভটিজিং গরে, 7 মাস ফইয্যন্ত ইবারে জেলত রাহা যাইবো। তুই তো 7 মাস জেলত যাইয়েরে কেন গরে, তো আইয়েরে এসিড মারিয়েরে চেয়ারার মধ্যে জ্বলাই দে। যেতন ফইয্যন্ত নিজর চোগত জাহান্নামর গলিত সীসা ঢালি দিবো দে, ইয়ানর ডর বন্দার দিলত ন আইবো, তোঁয়ার আইন দিয়েরে কি অইবো? এতল্লাই সমস্ত অন্যায় অত্যাচার বেগ্গিন চলমান অবস্থাত আল্লায় হদ্দে ইকরা, ফর। কিয়া? অন্যায় কিয়ল্লাই অর ইয়ান চ। কিয়ল্লাই অর? আল্লারে ন ডরার দে অর। আল্লারে ন ডরার কা? ন চিনে দে ন ডরার। এতল্লাই সর্বপ্রথম হদ্দে এমন শিক্ষা ব্যবস্থা চালু গরো, যেই শিক্ষা ব্যবস্থার মাধ্যমে মানুষ আল্লাহর পরিচিতি লাভ গরে। সুবহানাল্লাহ। সর্বপ্রথম ইকরা। হডে? গর্তর ভিতর, চাইর দেবালর ভিতর। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় ওহি নাজেল অইবার আগে নির্জনে গারে হেরার ভিতরে লই যাই অনে এডে অবস্থান গরন কিছুদিন। কিয়া? আধ্যাত্মিকভাবে যদি শক্তি অর্জন নয়, মাঠত যত স্লোগান দিবা দে, ফলাফল জিরো। ফলাফল শূন্য। اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخندانی، اور آئے اپنی خلوت میں تو ساکت ہو سخندانی۔ আল্লাহর পয়গম্বর গারে হেরার ভিতরে জিবরাইল আমিন যাইয়েরে আল্লাহর পয়গম্বররে হদ্দে, "اقرأ, ফর।" আঁরার নবীয়ে হদ্দে, "ما أنا بقارئ, আঁই ফরিত ন জানি।" ফরিত ন জানি মানে? আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আছিল দে উম্মি। উম্মি মানে কি? মূর্খ নয়। আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মির অর্থ অইয়্যে দে দুনিয়াত হনো শিক্ষকর হাঁছে ন যাই, হনো প্রতিষ্ঠানত ন যাই, আগর ফরর সমস্ত এলম বেগ্গিন যিবার সিনাত আল্লায় জমা গরি দিয়্যে, আঁরার নবীর উম্মি মানে ইয়ান। সুবহানাল্লাহ। আঁরার নবী হদ্দে, "ما أنا بقارئ, আঁই ফরিত ন জানি।" জিবরাইল আমিন আঁরার নবীরে সিনাত বাজাইয়েরে উগ্গা চাপ দিয়্যে। চাপ কিয়ল্লা দিয়্যে দে? নবুয়তি এলম যিন আছে ইন সিনাত্তু সিনাত যায় দে, এ হতা বুঝাইবল্লা। হদিন এলম আছে দে, ইন সিনাত্তুন যায় দে। এতাল্লাই ফন্না ফরিবার টাইমত কিতাব ন বুঝিলেও আবুঝাত মইধ্যে দরায় হাদিস শেষ গর। আল্লাহ পাক রব্বুল আলামিনে হনো আহলুল্লাহর নজর ফইল্লে এমন ভাবে সিনারে সরা গরি দিবো দে, ইন অনে ঠারও ফাইতান নয়। এক পর্যায়ে যাইয়েরে সমস্ত কঠিন কিতাব এই যুগর সমস্ত ভালা ছাত্র অলে ফরিবো। এইল্লা দৃষ্টান্ত দেহা গিয়ে দে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহি। নজরর মাধ্যমে গিয়ে দে। জিবরাইল আমিন আঁরার নবীর সিনাত চাপ দিয়ে আবার হদ্দে, "اقرأ, ফর।" আঁরার নবী দ্বিতীয়বার হদ্দে, "ما أنا بقارئ, আঁই ফরিত ন জানি।" দ্বিতীয়বার যেঁত্তে ফরিত ন জানি হইয়া আল্লাহর পয়গম্বররে তৃতীয়বার চাপ দিয়ে। চাপ তিন্নুয়া দিয়ে। কিয়ল্লাই? হদ্দে জিবরাইলর সিনার ভিতর আদম আলাইহিস সালাম অইতে লই ঈসা আলাইহিস সালাম ফইয্যন্ত সমস্ত নবী অলরে যেদিগ্গিন এলম আল্লায় দান গরি গিয়ে, সমস্ত এলম বেগ্গিন জিবরাইলর সিনাত সংরক্ষিত আছিল। ফটোস্টেট মেশিন যেভাবে চাপ দিয়েরে এক ফাশর লেহা নিচে আরেক ফাশত মইধ্যে তুলি ফেলায়, ঠিক তেমনি ভাবে জিবরাইলর সিনার চাপর মাধ্যমে সমস্ত নবী রসুলগণর এলম বেগ্গিন আঁরার নবীর সিনাত সংরক্ষিত গরি দিয়ে। সুবহানাল্লাহ। তৃতীয়বারর ফরে যেঁত্তে নাকি আবার হদ্দে, "اقرأ, ফর", আঁরার নবী গরগরাই ফরা আরম্ভ গরি দিয়ে। সুবহানাল্লাহ। এই আয়াতর তফসিরত খতিবে আজম রহমতুল্লাহি আলাইহির রেফারেন্সে আঁরার উস্তাজ মোহতারাম জামিয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস, উস্তাজুল উলামা ওয়াল মুহাদ্দিসিন, হাকিমুল ইসলাম আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, নওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, বেগ্গুনে হন আমিন ইয়া রাব্বাল আলামিন। হযরত বুখারী সাহেব হুজুর রহমতুল্লাহি আলাইহি এই আয়াতর তফসির গইত্তো যাই খতিবে আজমর রেফারেন্স টানি হইয়ে দে, হদ্দে জিবরাইলে যেঁত্তে আঁরার নবীরে যাই গারে হেরার ভিতরে "اقرأ, ফর" এন হইয়ে, আঁরার নবী হইয়ে দে, "ন ফর, ন ফরিগিম।" ফরি ন জানি না, ন ফরিগিয়ুম। কিয়া? হদ্দে ইয়ার আগে আঁরে আবু জাহিলে বউত কিছু ফরাইতো চাই। ফরাইতো ন চায়? আবু লাহাবে বউত কিছু ফরাইতো চায়। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, মক্কার বড় বড় নেতা, কেতা, সর্দার, মাতব্বর বেগ্গুনে আঁরে বউত কিছু ফরাইতো চায়। ইতারার ফরানিত্তুন বাঁচিবল্লাই আঁই এডে গর্তর ভিতর আগি গই। এডে আইয়েরে আবার আঁরে ফইত্তো হদ্দে, ন ফরিগিয়ুম, আগে সাবজেক্ট ঠিক গরো, বিষয় ঠিক গরো। যে হন এক্কান ফরি ন ফারে। বিষয় ঠিক গরো। জিবরাইল আমিনে হদ্দে, হুজুর, আবু জাহিলে তারা ফরাদ্দে ইন ফইত্তো হইদ্দে নয়। আঁই অনরে ফইত্তো হইদ্দে ওই রবর নামে যিবায় অনরে সৃষ্টি গইজ্জে। তইলে এলম হারে হয়? যে এলম দি মানুষ আল্লার পরিচিতি লাভ গরে, ইবারে হয় দে সহি এলম। আর যেই এলম ফরি মানুষ আল্লার অস্তিত্বরে স্বীকার ন গরে, ইন এলম ন, ইন ভন্ডামি। বড় বড় ডিগ্রি লইলে, সমস্ত ভার্সিটি বেগ্গিনত যে ভার্সিটি, সমস্ত কলেজ বেগ্গিনত গেইয়ো, নলেজ তৈরি গরিবল্লাই। কিন্তু শেষ পর্যায়ে আই কি হইয়ো? There is no God. আল্লাহ বলতে কিছু নাই বলে, নাউজুবিল্লাহ। তোঁয়াত্তুন বারা কুত্তা হাজার গুণে ভালা, পশু হাজার গুণে ভালা। ইতে মালিক চিনে। যেই ফন্নায় মানুষরে আল্লার অস্তিত্ব স্বীকার ন গরায়, ইন ফন্না নয়, পশুত্তামিত্তুন বারা আরো নিকৃষ্টতম জিনিস। ইন কি ফন্না? এতাল্লাই নিজর সন্তান অলরে খবরদার, নুরানি কমপ্লিট গরন ছাড়া, বিশুদ্ধ সহিভাবে কুরআন শরীফর তেলাওয়াত শিখন ছাড়া, হনো প্রকারর অইন্য হনো প্রতিষ্ঠানত ন দিবো। অনল্লাই বাধ্যতামূলক ফরজ। আর নইলে অনর সন্তান শিক্ষিত অইবো, শিক্ষিত নাস্তিক অইবো, শিক্ষিত অইবো, শিক্ষিত বেঈমান অইবো। যেমন ডক্টর আহমদ শরীফ, বাংলাদেশর একজন বড় শিক্ষিত, পিএইচডি ডিগ্রিধারী ডক্টর, মরিবার আগেদি ফোয়ালরে ডাই হদ্দে, ফুতিক্কে, আঁই মরি গেলে আঁর বডি ইয়ান মেডিকেল কলেজত দান গরিস, আঁই অগ্রিম দানপত্র গরি যাইগই। ফোয়ালে হদ্দে, আব্বু, আঁরার মুসলমান ধর্মর মইধ্যে, ইসলাম ধর্মর মইধ্যে মানুষ মারা গেলে মেডিকেলত থাইলেও অ্যাম্বুলেন্সত গিয়ে তো এডে লই আইয়ে, এক্কা দোয়া দিয়া ফরে, গোসল টোসল গরাই, কাফন টাফন ফরাই, জানাজা টানাজা ফরি দফন গরে, জিয়ারত সিয়ারত গরে। অনে মারা যঅনর ফরও বডি ইয়ান আবার মেডিকেল কলেজত দিতে হদ্দে। ডক্টর আহমদ শরীফে হদ্দে, আঁই এদিন ফন্না ফরগি দে। ক্লাস 1 অইতে পিএইচডি ডিগ্রি ফইয্যন্ত হনো জাগাত মইধ্যে কবর, হাশর, ফুলসেরাত, বেহেশত, দুজখ, ইন আঁই এক্কানও ন ফাই, ইন আঁই এক্কানও ন মানি। নাউজুবিল্লাহ ন হদ্দে। এইল্লা শিক্ষিত বানাদ্দে ফোয়ালরে। কবি শামসুর রহমান একজন শিক্ষিত মানুষ, কিন্তু ইতে কি হইয়ে? হদ্দে মসজিদত মুয়াজ্জিনে যখন আল্লাহু আকবর হইয়েরে আজান দে, হদ্দে আঁত্তুন বেশ্যা মাইয়াফোয়ার আওয়াজত্তুনও বেশি নিকৃষ্ট লাগে। حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے۔ ডক্টর ইকবাল হদ্দে, حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ۔ شمشیر ہی کیا، نعرۂ تکبیر بھی فتنہ۔ شمشیر ہی کیا، نعرۂ تکبیر بھی فتنہ۔ যেই শিক্ষায় মানুষরে আজানর কটূক্তি শিখায়, যেই শিক্ষায় মানুষরে আল্লাহর অস্তিত্ব অস্বীকার গরায়, যেই শিক্ষায় মানুষরে কবর, হাশর, জান্নাত, জাহান্নাম এই সমস্ত বিষয় ইনরে অস্বীকার গরায়, খোদার কসম, ইন শিক্ষা নয়, ইন শিক্ষার নামে পশুত্বামি, শিক্ষার নামে হাইওয়ানিয়ত। ইন যদি মুসলমান সন্তান অলরে দেওয়া অয়, অদূর ভবিষ্যতে এই ধর্মরে হাডিবল্লাই, এই ধর্মরে ধ্বংস গরিবল্লাই বাইরের হনো নাস্তিকর প্রয়োজন নাই। অনর সন্তান ধর্ম বিদ্বেষী অইবো, অনর সন্তান ইসলাম বিদ্বেষী অইবো। এতল্লাই নিজর সন্তান অলরে কোরআনি শিক্ষা বাধ্যতামূলক দঅ। তার মানে বেগ্গুন মৌলবি বানাইতে হইদ্দে ন। আমার প্রাথমিক শিক্ষা উয়া কোরআনি শিক্ষা দঅ। লাভ কি অইবো? কবি অইয়েরও নাস্তিক ন অইবো। আঁরার দেশর জাতীয় কবির নাম কি? হ্যাঁ? কাজী নজরুলে কি হঅর? মসজিদেরই পাশে আমায় কবর দিও ভাই, মসজিদেরই পাশে আমায় কবর দিও ভাই, যেন গুর হতে আমি মুয়াজ্জিনের আজান শুনতে পাই। আল্লাহু আকবার, আল্লাহু আকবার। এতল্লাই ইংরেজি শিক্ষায় শিক্ষিত অ, প্রাথমিক শিক্ষা, কোরআনি শিক্ষা গ্রহণ গরো, জিন্দেগিত অনরে নাস্তিক অইতে ন দিবো। ইংরেজি শিক্ষায় শিক্ষিত অই বড় উচ্চ অফিসার বনো, ডক্টর বনো, জজ বনো, উকিল বনো, ব্যারিস্টার বনো, সমস্ত ডিগ্রি বেগ্গিন অর্জন গরো, কোরআনর ফাহারাদার সাথে রাহো, অনরে মৃত্যু পর্যন্ত অনর ইমানর পাহারাদারি গরিবো। সুবহানাল্লাহ। সর্বপ্রথম জিবরাইল আমিন আইয়েরে আঁরার নবীরে হদ্দে, ইকরা, ফরো। কি ফইত্তো হইয়ে দে? যেইল্লা এইল্লা ফন্না নয়। আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো, হয়তো যে হনো ফন্না ফরন্নান জায়েজ নাই। কিয়া? বর্তমান চতুর্মুখী যেভাবে ফিতনা, অনর ইমান আমল হারি লইবল্লাই, এডে শুধু এক ডাহদি নয় জাল, চতুর্মুখী জাল বই। বাজারত উগ্গা বই আছে, ইবার নাম অইলদে কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। কোরআনের আলোকে জান্নাতে যাওয়ার সহজ পথ। অনে যদি বইও দেইলে, প্রাথমিকভাবে লাগিবো দে ইবা কেন মুহাদ্দিস সাহেব হুজুর লেইক্কে দে। অথবা ইবা পটিয়া মাদ্রাসার হনো বড় মুহাদ্দিস সাহেবে লেইক্কে, অথবা আটাজারির হনো বড় মুহাদ্দিস সাহেবে লেইক্কে। কিয়া? কোরআনর আলো দিয়েরে জন্নতর ফথ দেহাইবল্লাই ইবা কোরআন হাদিসর আলেম অওয়া ন ফরিবো না? কিন্তু এই বই ইবার লেখক অইলদে একজন খ্রিস্টান। সমস্ত হতা বেগ্গিন সহি, শুধু এক জাগাত যাইয়েরে এক্কান বেশ কম গরি গিয়ে কি, আদম যেহেতু পাপিষ্ঠ, এই আদমের ঘরে যত নবী রসুল আগমন করেছে, সমস্ত নবী রসুলগণ পাপিষ্ঠ। নাউজুবিল্লাহ। ইমান থাইবো না? চতুর্মুখী, এতল্লাই যে হনো উগ্গা ছোডত্তুন ছোড রেসালা, অনে যদি ধর্মীয় এইল্লা হনো পুস্তক ফইত্তো চাইলেও, অনল্লাই জরুরি দে, হনো একজন হক্কানি উলামায়ে কেরামর হাঁছে আই দেহাইবান, হুজুর, এই বই আঁই ফরিত ফাইজ্জুম নে ন ফাইজ্জুম? চতুর্মুখী ফিতনা। হযরতে জিবরাইল আলাইহিস সালাম আল্লাহর পয়গম্বরর সামনে আইয়েরে হদ্দে, ইকরা, ফরো। আঁরার নবীয়ে হদ্দে, মা আনা বিকারিইন, আঁই ফরিত ন জানি। প্রথম তফসির। কিয়া? আঁরার নবী আছিল দে উম্মি। উম্মি মানে কি হইলাম দে? যিবা দুনিয়াত হনো কিয়ার হাঁছে ন যায়। আচ্ছা, আজ ফইয্যন্ত হনো শিক্ষকে দাবি গরিত ফারিবো নে, তোঁয়ারার বিশ্বনবী মুহাম্মদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা আঁর ছাত্র, হইত ফারিবো নে? হনো প্রতিষ্ঠানে দাবি গরিত ফারিবো নে, ইবা আঁরার ফাজেল, এন হইত ফারিবো নে? কিয়া? আল্লাহর পয়গম্বরে বয়ান ফরমার, আল্লামানি রব্বি ফাআহসানা তালিমি, আদাবানি রব্বি ফাআহসানা তাদিবি। আঁরে জাহের বাতেন শিক্ষা দীক্ষা, এলম আমল, তালিম তরবিয়ত, তাআল্লুম তাফাক্কুহ, উভয়ানর শিক্ষক অইয়্যে দে একজন, ইবা অইয়্যে দে আল্লাহ। আল্লায় নিজ দায়িত্বে আঁরে সমস্ত তালিম তরবিয়ত বেগ্গিন নিজ জিম্মায় আল্লায় আঁরে শিক্ষা দান গরিগিয়ে। পৃথিবীত হনো কিয়ার হাঁছে আল্লাহর পয়গম্বর উগ্গুয়া আলিফ ন ফরে, পৃথিবীত হনো প্রতিষ্ঠানে দাবি গরিত ফাইত্তো নয়, মোহাম্মদ আমাদের ছাত্র, হনো শিক্ষকে দাবি গরিত ফাইত্তো নয়, মোহাম্মদ আমার ছাত্র। আল্লাহর পয়গম্বরর সরাসরি উস্তাদ অইয়্যে দে একজন, ইবা অইয়্যে দে আল্লাহ। উম্মি লকব, মাহে আরব, মরকজে ঈমান। উম্মি লকব, মাহে আরব, মরকজে ঈমান। হর এলম ও আমল রা তু মুদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা। তা মরকজে আলম তুই বেমিসল ও নজিরি। আদম বসফে মাহশর জুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। হদিন এলম আছে দে, সিনাত্তুন সিনাত যাইবো। ইনরে হয় দে সহি এলম, আসমানি এলম, ওহির এলম। ইন এক সিনাত্তুন আরেক সিনাত ট্রান্সফার অইবো। এতল্লা বউত ছাত্র দেহা যায় দে, ছাত্র জমানাত তেমন হনো ভালো ছাত্র হিসাবে পরিচিত ন আছিল। পরবর্তী যাইয়েরে সমস্ত কঠিন কঠিন কিতাব বেগ্গুন ফরার। কিভাবে? হদি ভাই এস্তেকামতর সহিত আছিল, উস্তাদ অলর খেদমত গরিগিয়ে, মাদ্রাসার খেদমত গরিগিয়ে, মাদ্রাসার হাজ গরিগিয়ে, আতিক্কা হনো উগ্গুয়া আহলুল্লাহর নজর ফরিগিয়ে, আল্লাহ কবুল গরি ফেলাইয়ে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাই সুল্লামর মতো কঠিন কিতাব ফরাইয়ে দে হারে? আইয়ুব সাহেব রহমতুল্লাহ আলাইর মতো বাগা বাগা এই যুগর ভালো ভালো ছাত্র অলরে। ফরাইতো দে কি চাইয়েরে? কোরআন শরীফ চাইয়েরে। সুল্লামর ঘন্টা যাইবার আগেদি ফরেদ্দে কোরআন শরীফ। একজনে যাইয়েরে হদ্দে, "হুজুর, অনত্তু ইয়ার ফরে কি ঘন্টা?" হর, "সুল্লামুল উলুম।" ও মারে, ইবা কঠিন কিতাব, অনত্তু জিয়াউন নুজুম চা ফরিবো, মিফতাহুল উলুম চা ফরিবো। অনে ইন ন চাইয়েরে, কোরআন শরীফ চাইয়েরে কেনে সুল্লাম ফরাইতে যাইবান? তো বোয়ালি সাহেব জোয়াব দেদ্দে, হদ্দে ওয়া, আল্লাহর কিতাব চাইলে অক্কল কিতাব ফরাইত্তারে, আল্লাহর কিতাব চাইলে অক্কল কিতাব ফরাইত্তারে। সুবহানাল্লাহ। আহলে দানিশ আম হে, কামিয়াব হে আহলে নজর। আহলে দানিশ আম হে, কামিয়াব হে আহলে নজর। কিয়া তাজ্জুব হে কে খালি রহ গিয়া তেরা আয়াক। জিন্দেগি কুছ অওর শাই হে, এলম হে কুছ অওর শাই। জিন্দেগি সুজে জিগর হে, এলম হে সুজে দেমাগ। জিন্দেগি সুজে জিগর হে, এলম হে সুজে দেমাগ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জিবরাইল আমিনে আল্লাহর পয়গম্বররে গারে হেরার ভিতরে সিনাত বাজাই চাপ দিয়ে মানি আল্লাহরে ফাইদে এলম, আল্লাহর পরিচয় ফা যাইদে এলম। ইন একজনর সিনাত্তুন আরেকজনর সিনাত ট্রান্সফার অয়। নিজে নিজে গবেষণা গরি ফণ্ডিত অওয়া যায়, আলেম অওয়া ন যায়। আলেম অইবল্লাই আরেকজন আলেমর সামনে, হাদিসে জিব্রাইলত যেভাবে জিব্রাইল আমিন আল্লার পয়গাম্বরর সামনে দুই জানু অই বইস্যে, فأسند ركبتيه إلى ركبتيه ووضع كفيه على فخذيه। এভাবে উস্তাদর সামনে বইয়েরে যেতক্ষণ ফইয্যন্ত ওই উস্তাদর সামনে ছাত্র হিসাবে ন বইবা, ততক্ষণ ফইয্যন্ত পণ্ডিত অইবা, গবেষক অইবা, লেকচারার অইবা, আলেম হওয়া যাবে না। আলেম এক জিনিস, ফণ্ডিত আরেক জিনিস, গবেষক আরেক জিনিস। সমস্ত অন্যায় অত্যাচার ইন কিয়ল্লাই চলের? হদে মানুষ আল্লারে ন ডরার, আল্লারে ন ডরার কা, আল্লার পরিচয় ন ফার। এতাল্লাই ও আমার হাবিব, অনরে এমন এক্কান যুগত ফাটাইলাম, যেই যুগত মইধ্যে সমস্ত অন্যায় অত্যাচার বেগ্গিন চলমান, ইন এক্কানও আঁই মানা ন গরি। সর্বপ্রথম হইলাম দে, اقرأ باسم ربك الذي خلق। ও নবী, সমাজর প্রতিটা সেক্টরর মইধ্যে এমন শিক্ষা ব্যবস্থা চালু গরো, যেই শিক্ষা ব্যবস্থার মাধ্যমে মানুষ আল্লার পরিচিতি অর্জন গরিত ফারে। আল্লারে যেঁত্তে মানুষ অলে চিনিবো, ডরাইবো, আল্লারে যেঁত্তে ডরাইবো, সাথে সাথে পৃথিবীত্তুন সমস্ত অন্যায় অত্যাচার বন্ধ অই যাইবো। ইয়া যেদিক্কিন অন্যায় অর, বেগ্গিনর ফিছে হারন এক্কান, আল্লারে ন ডরার। ন ডরার কা, ইতে র‍্যাবরে চিনে, রবরে ন চিনে। দলত্তুন বহিষ্কার গরি দিবো দে ইয়ানর ডর আছে, আল্লার গোলামির লিস্টিত্তুন নাম হাডি যাইবো দে ইয়ানর ডর নাই। দলর ফদত্তুন, পদত্যাগপত্র আনিয়েরে ইবারে ফদত্তুন বাইর গরি দিবো দে ইয়ানর ডর আছে। কিন্তু আঁই এমন কিছু হাজ গরির, যেই হাজর দ্বারাই ইসলামর গণ্ডির ভিতরত্তুন আঁই বাইর অই যাইরগই, ইয়ানর ডর চিন্তা আঁত্তুন নাই। আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার উম্মত, কিয়ামতর আগ মুহূর্তে চতুর্মুখী এমন ভাবে ফিতনা ছড়াই যাইবো, মানুষ চতুর্মুখী ফিতনাত বাজি যাইবো, হনো মিক্কা যাইবার জাগা ন থাইবো। সাহাবায়ে কেরাম অলে হঅদ্দে, হুজুর, এই ফিতনাত্তুন বাঁচনর উপায় কি? আল্লার পয়গম্বরে হঅদ্দে, এই ফিতনাত্তুন বাঁইচতো মনে হইলে আল্লার কোরআনরে মজবুত গরি ধরো, কোরআনর লাই সম্পর্ক গরো, কোরআনওয়ালার লাই সম্পর্ক গরো, কোরআনওয়ালা তৈরি গরেদ্দে মাদারেসর লাই সম্পর্ক গরো। যারা কোরআনওয়ালা আছে, তারারে সহযোগিতা গরো, ভবিষ্যতে আরো কোরআনওয়ালা তৈরি গরিত্তারে ফান, তহন সমস্ত ফিতনাত্তুন বাঁচিয়েরে, ও বন্দা, তুঁই ফিতনামুখী অইয়েরে, ফিতনা মুক্ত অইয়েরে মৃত্যু ফইয্যন্ত টিকি থাইত ফারিবা। সুবহানাল্লাহ।